ކުރިއަށް މިއޮތް ބައިތަކަކީ ދެން ތިބޭފުޅުންނަށް އަޅުމެންގެ މައުލޫމާތުގެ ބައިގެ ތެރެއިން ހާއްސަ ގޮތެއްގަ ރާއްޖޭގެ ހިނގާ ތަފާތު އެކި ހަރަކާތްތަކާ ނުވަތަ ކަންކަމާ ނުވަތަ އޭރެއްގަ ހިނގާ އެންމެ މުހިއްމު ހަބަރުތަކަށް ބަލާލާ އަޅުމެން ތިބޭފުޅުންނާ ހަމައަށް އިންޓަވިއުގެ ޒަރީއާއިން ގެނެސްދޭ މުހިއްމު އިންޓަވިއުތަކެއް ކުރިއަށް މި އޮންނަނީ. މިގޮތުން އަޅުމެންނަށް މި ފަހުގެ މި ދުވަސްތަކަށް ބަލާފި ކަމުގަ ވަނީ އެންމެ ބޮޑު އެއް ކަންބޮޑުވުމެއް ގޮތުގަ އަޅުމެންނަށް ފާހަގަކުރެވޭ އެއްކަމަކީ މިވަގުތު ހަމަ މާލެ ސަރަހައްދުގަ މި ރޯގާ ފެތުރެމުން ދާތީވެ އެ ވާހަކަތައް ވަރަށް ބޮޑަށް އެބަ ދެކެވޭ ތަފާތު އެކި އެކި މީޑިއާތަކުގަވެސް. އެހެންކަމުން އަޅުމެންނަށް މިވަގުތުގެ ހާލަތު ހުރި ގޮތް ބަލާލުމަށްޓަކާ މިކަމުގަ އުޅުއްވާ މާހިރުންގެ ފަރާތުން އެންމެ ރަނގަޅުވާނެ އަޅުމެންނަށް މިކަމުގެ ތަފްސީލެއް ލިބުނީ. އެހެންކަމުން އަޅުމެންގެ މިވަގުތުކޮޅުގެ މެހެމާނެއް ގޮތުގަ އެޗްޕީއޭގެ ފަރާތުން ވަރަށް ހާއްސަ ބޭފުޅަކު ވަޑައިގެން އެބަ އިންނެވި. އަޅުމެންނާއެކު ބައްދަލު މިކުރަނީ ނާޝިޔާ އަބްދުލް ޣަފޫރު، ޑިރެކްޓަރ ޕަބްލިކް ހެލްތް، އެޗްޕީއޭގެ ފަރާތުން. ވަރަށް ބޮޑަށް މަރުޙަބާ ދަންނަވަން ޕްރޮގްރާމަށް އިނގޭތޯ. ކިހިނެއްތޯ ހާލު އަހުވާލު؟ ވަރަށް ރަނގަޅު، އަލްޙަމްދުލިއްލާހް. ދެން މިހާރު އަޅުމެންނަށް މި ކޮންމެސް ވަރަކަށް އެބަ އަޑުއިވެމުން ދޭ މިހާރު ޑެންގޫ އަދި ހަމަ މިއާއެކީގަ ހުމާ ރޯގާގެ ވާހަކަތައް. އަޅުގަނޑުގެ އެންމެ ފުރަތަމަ ސުވާލަކީ، އެންމެ ފުރަތަމަވެސް އަޅަންވީ ކޮން ފިޔަވަޅެއްތޯ އެހެންނު މި ކަންކަމުން އަޅުމެން ހަމަ ރައްކާތެރިވެ ތިބުމަށްޓަކާ؟ އާދެ، އަނެއް ތިދެންނެވިހެން ހަމަ މި ދުވަސްކޮޅު އިނގޭތޯ ދެން ރާއްޖޭގަ ޑެންގީ އެބަ އުޅޭ ދެއްތޯ ހުރިހާ ދުވަސްވަރެއްގަވެސް. ދެން އެކަމަ މި ދުވަސްކޮޅު ހަމަ ހުމާ ރޯގާ ވަރަށް ގިނަ ވެފަ މިއޮތީ އިނގޭތޯ. ދެން ތަފާތު ސަބަބުތަކެއް ވެސް އެބަ ހުރި. މިސާލަކަށް އަޅުމެންނަށް ބުނެވިދާނެ މި އެހެން އަހަރުތަކާ ހިލާފަށް މިއަހަރު އަނެއް އުމްރާއަށް ދިވެހިރާއްޖެއިން ދިޔަ ބޭފުޅުންގެ އަދަދު ވެސް ގިނަވެފަ. އަނެއްކާ އެކަމާ ގުޅިގެން ވެސް ހަމަ އެބަ ހުރި ވަރަށް ރޯގާތައް ގިނަވެފަ ދެއްތޯ. މި ދެން ހަމަ އެގޮތަށް އަޅުމެންނަށް ބެލެވިދާނެ މިސާލަކަށް ޑެންގީއަކީ ދެން އަބަދުވެސް އުޅޭ އެއްޗެއް. އެހެންނަމަވެސް މި ދުވަސްކޮޅު ޑެންގީ ވެސް އިތުރުވެފަ މިހިރީ. އެހެންވީމަ އެ ދެ ބަލި އާންމުކޮށް މިއުޅެނީ. ހުމާ ރޯގާ ދެން އެއާ އެއްކޮށް ޑެންގީގެ މި އިތުރުވެގެން މިއުޅެނީ. އެހެންވީމަ މިކަމުން ރައްކާތެރިވުމަށް އަޅުމެންނަށް ކުރެވިދާނެ ކަންކަމަކީ ދެން އަނެއްހެން އާ ކަންތައްތަކެއް ނޫން އިނގޭތޯ. ދެން އެކަމަކު ވެސް ހަމަ އަނެއް އެހެންޏާ ވެސް އާންމުކޮށް މި ކުރެވޭ ކަންތައްތަކެއް މި ހުންނަނީ. ދެން އަނެއް ބަލި މަދުކުރުމަށް މިހާރު އަޅުމެންނަށް ކުރެވިދާނެ ކަމެއް ހުރިހާ ބޭފުޅުންގެ އެއްބާރުލުމާއެކު އިނގޭތޯ މިކަހަލަ ބަލިތައް މަދުކުރަނީ. ގައިން ގަޔަށް މިހެން އަރާ ބަލިތަކެއް ވީމަ ދެއްތޯ ރޯގާތަކަކީ. އެހެންވީމަ އެކަމަށް ހާއްސަ ފަރުވާތެރިކަމެއް ބަހައްޓައިގެން މިސާލަކަށް އަނެއް އެއްވެ އުޅޭ މީހުން ގިނައިން އެއްވެ އުޅޭ ތަންތަނަށް ރޯގާ ޖެހިގެން ހުންނަ ގަޑީގަ ނުދިޔުމާ ދެއްތޯ އެކަހަލަ ކަންތައްތަކެއް މި ހުންނަނީ. ދެން ކޮންމެހެން ވެސް ދާންޖެހޭ ހިނދެއްގަ މިސާލަކަށް މާސްކު އަޅުއްވައިގެން އެހެން ނިކުންނެވުން އެންމެ މުހިއްމު ކަމަކަށް ބަލަން ވާނީ. ދެން ގޭގަ ދެވިދާނެ ބައެއް ފަރުވާތައް ވެސް އެބަހުރި މިހެން. މިސާލަކަށް އަނެއް ރޯގާ ޖެހިގެން އުޅޭއިރު ގިނައިން ދިޔާތަކެތި ބޭނުން ކުރުން. ދެން ކުޑަކުދިން ވެސް މިސާލަކަށް މާ ވަރުދެރަކޮށް ނޫނީ އާންމުކޮށް އުޅޭ އުޅުމާ ތަފާތު ކަމެއް ފާހަގަކުރެވިއްޖާ ވީހާ އަވަހަކަށް ޑޮކްޓަރަށް ދެއްކުން އެއީ އެންމެ ބަލަން ޖެހޭ ކަމަކީ އިނގޭތޯ. އާދެ. ދެން ހަމަ ފާހަގަ ކުރައްވައިފި ދެން މި ދުވަސްކޮޅުގެ ހާލަތު ވަރަށް ދެރަކޮށް މި އުޅެނީ. އެހެންނޫންތޯ؟ ދެން ރާއްޖޭގެ ސަރަހައްދުގަ ވައިވެސް ވަރަށް ނުސާފުކޮށް އުޅުމާއެކީގަ އަޅުގަނޑުމެންނަށް ކޮންމެސް ވަރަކަށް ވިސްނޭ އެބަ އޭގެ ސަބަބުން ވެސް ބައެއް ފަހަރަށް މި ރޯގާތައް އިތުރުވެގެން ދިޔުން އެކަށީގެން ވާކަން. ކޮބާތޯ ތިބޭފުޅުން މިހާރު މި ރޯގާ ކޮންޓްރޯލް ކުރުމަށްޓަކާ އަޅަމުން ގެންދާ ފިޔަވަޅުތަކަކީ ކޮންމެސް ވަރަކަށް އެކަމާ ބެހޭ ތަފްސީލު އަޅުގަނޑުމެން ކޮށްލަފާ. ވަރަށް ރަނގަޅު ވާހަކަ އިނގޭތޯ. ހަމަ އެ ވަޔާ ނުސާފުވުމާ މިކަހަލަ ކަންތައްތަކެއް ވެސް އަޅުމެންނަށް ހަމަ ޓީވީތަކުން ރޭޑިއޯތަކުން ވެސް އާންމުންނަށް ހަމަ ވަރަށް ބޮޑަށް އަޑުއިވިގެން ދާނެ. ދެން އޭގެ އިތުރުން އެޗްޕީއޭގެ އަޅުމެން ވެސް ޝެއާ ކުރާ މައުލޫމާތުތަކުން ވެސް އެކަން ފާހަގަ ކުރެވިގެން ދާނެ. ދެން އަޅުމެން ހަމަ މިހާރު ވެސް މިދަނީ އަނެއް އެކި އެކި މީޑިއާތަކުގަ މި މައުލޫމާތުތައް ހަމަ ރައްޔިތުންނާ ހިއްސާ ކުރަމުން އިނގޭތޯ. މިހާރު ރައްކާތެރިވުމަށް ކުރެވިދާނެ ކަންތައްތައް. އެގޮތުން މިހާރު ބޭރަށް ނުކުމެ އުޅޭ އުޅުމުގަ ހާއްސަކޮށް ފުއްޕާމޭގެ ބަލިތަކާ މިކަހަލަ ބަލިތައް ހުންނަ ބޭފުޅުންނަށް ހަމަ ހާއްސަވެގެން މާސްކު އެޅުއްވުން މިކަހަލަ ކަމެއް އުޅޭ ކަމަށް ވަންޏާ އިނގޭތޯ. މާސްކު އެޅުމަކީ ހަމަ ވަރަށް މުހިއްމު ކަމެއް. ދެން ރޯގާ ޖެހިގެން އުޅޭއިރު، އަޅުން ކުރިން ވެސް ދެންނެވިހެން ބޭރަށް ނިކުމެ އުޅޭއިރު، މާސްކު އެޅުއްވުން މުހިއްމު ކަމެއް. ސަބަބަކީ ތިމާޔާ އެހެން މީހުންގެ ރައްކާތެރިކަމަށް ކޮންމެހެން ކުރެވެން ޖެހޭނެ ކަމެއް އިނގޭތޯ. ދެން ކެއްސާ ކިނބިހި އެޅުމުގަ ހަމަ އާންމު ގޮތެއްގަ ވެސް އަނގަޔާ ނޭފަތް ނިވާކޮށްގެން އަނެއް ކެއްސާ ކިނބިހި އަޅާއިރު އެކަމަށް ހާއްސަ ސަމާލުކަމެއް ދިނުމަކީ ވެސް ވަރަށް މުހިއްމު ކަމެއް އިނގޭތޯ. ދެން އާންމު ގޮތެއްގަ ހަމަ ތި ފާހަގަކުރި ގޮތަށް މި އުމުރާގެ މަތިވެރި މާތް އަޅުކަން އަދާކުރުމަށްފަހު ދެން އެނބުރި އަންނައިރުގަ ކޮންމެސް ވަރަކަށް އަޅުމެންގެ ތެރޭގަ ހަމަ ހުމާ ރޯގާޔާ މިފަދަ ކަންކަން ހަމަ ކޮންމެސް ވަރަކަށް ހަމަ އޮވޭ. މި ހާއްސަ ގޮތެއްގަ ތިބޭފުޅުން ހުންނާނެ ކަންނޭނގެ މި ވަކި ކަންތައްތަކެއް ވެސް ކަނޑައަޅާފަ މި ވަކި ހެލްޕްލައިންތަކަކަށް ތިބޭފުޅުންގެ މިފަދަ އެއްވެސް އުސޫލެއް އޮވޭބާ؟ މިސާލަކަށް އައިޖީއެމްއެޗްގެ ނޫނީ ވަކި ހިސާބެއްގަ މި ހުން ގަދަވެގެން ނޫނީ މި ރޯގާ ޖެހިގެން އުޅޭ ކަމުގަ ވާނަމަ މިފަދަ ދިމާލަކަށް ނޫނީ މިފަދަ ސަރަހައްދަކަށް ޑޮކްޓަރަކަށް ދައްކަން ދިމާ އެފަދަ އިންތިޒާމްތައް ކިހިނެއްބާ މިއޮތީ؟ އާދެ، މިހާރު އަނެއް އަޅުމެންގެ އެކަ ފްލޫ ކްލިނިކް ކްލިނިކްތައް އިނގޭތޯ. ދެން އައިޖީއެމްއެޗްގެ ހަމަ މިހާރު ބަލި، ދެން އަޅުން ދެންމެ ދަންނަވައިފިން ދެއްތޯ މިހާރު ނުރައްކާތެރި ކަމެއް ފާހަގަކުރެވޭ ހިނދެއްގަ ނޫނީ ބަލި ދިގުދެމިގެން ދާކަމަށް ވާނަމަ، ހަމަ އޭގެ ފްލޫ ކްލިނިކަށް ވަޑައިގެން ހަމަ ދައްކާލެވޭ ގޮތަށް މިހާރު އިންތިޒާމްތައް އިންނާނެ އިނގޭތޯ. ދެން އޭގެ އިތުރުން މިސާލަކަށް ހަމަ އަނެއް ބަލި ގޭގަ އެހެން ބަލި މީހަކު އުޅޭ ނަމަ، ގޭގެ އެހެން މީހުންގެ ފަރާތުން ވެސް އެމީހަކަށް ވެސް ހަމަ އަޅުން ދެންނެވިހެން ގިނައިން ދިޔާތަކެތި ދިނުމާ ދެވޭކަން ޔަގީން ކުރުން، ހާއްސަކޮށް ކުޑަކުދިންނާ އުމުރުން ދުވަސްވެފަ ތިބޭ ބޭފުޅުންނަށް އެކަހަލަ ހާއްސަ ސަމާލުކަމެއް ދެއްވަން ކުރިއަށް ގެންދިއުމަ ރަނގަޅުވާނެ އިނގޭތޯ. ދެން އަޅުންނަށް ފެންނަ ފެނުމަށް މީ ވަރަށް އާއްމު ރޯގާއެއް ކަމަށް ފެންނާނެ. ދެން އެހެންނަމަވެސް މި ދެންނެވިހެން މި ބަލި ހާލަތު ނުވަތަ އުމުރުން ދުވަސްވުން ކުޑަކުދިން މި މީހުންނަކީ އެކަލަ އެ ޖެހޭ ކަމެއްގެ ސަބަބުން ނުރައްކާތެރި ހާލަތަކަށް ގޮސްދާނެ ބޭފުޅުންތައް ފަރާތްތައް. އެހެންމަ އެފަދަ ބޭފުޅުންނަށް ހާއްސަ ސަމާލުކަމެއް ދެއްވަން މަސައްކަތް ކުރިއަށް ގެންދެވުން އެއީ ހަމަ އެންމެ ރަނގަޅު ގޮތަކީ. އަދި ދެން މިހާރު މި ފެތުރެމުން މިދާ ރޯގާ ގާތްގަނޑަކަށް ކިހާ ދުވަހަކަށް ދެމިގެން ދޭތޯ އެބަ ރޯގާ ޖެހޭ މީހަކު ޖެހިފަ ރަނގަޅުވުމާ ދެމެދުގަ މި އާދަޔާ ހިލާފަށް މި ހާލު ދެރަ ނުވާ ކަމުގަ ވަނީ ވިއްޔާ. އިނގޭތަ؟ އެއީ އެއްކަންތައް. ދެވަނަ ކަމަކީ ނޭވާލާ ނިޒާމަށް މި ވަރަށް ބޮޑަށް އަސަރު ކުރާ ކަމަށް ގިނަ ބޭފުޅުން އެބަ ބުނޭ މި ރޯގާ ޖެހުމާއެކީގަ ވަރަށް ބޮޑަށް ނޭވާލާން އުނދަގޫވެ ނޫނިއްޔާމު ރޯގާގެ އަސަރު މޭގަ ވަރަށް ބޮޑަށް ހިފާ މި ކަންކަން. އެހެން ވެއްޖެ ކަމުގަ ވަނީ ނަމަ ކުރެވިދާނެ ކަންތައްތަކަކީ ކޮބާތޯ މި މޭގަ ހިފާފަ ހުންނަ ރޯގާ މިސާލަކަށް ރަނގަޅު ކުރުމަށްޓަކާ ގޭތެރޭގަ ކުރެވިދާނެ ކަންކަން ބޮޑަށް ބަލަން މި ޖެހެނީ. ދެއްތޯ؟ އެހެންމަ ކިހާ މުއްދަތަކަށްތޯ މި އާއްމުކޮށް ދެމިގެން މި ދަނީ މި ރޯގާ އަދި މި މިދެންނެވިހެން ނޭވާލާ ނިޒާމަށް ދަތިވާ ފަރާތްތަކަށް ކުރެވިދާނެ ކަންތައްތަކަކީ ކޮބާތޯ؟ މިހާރު އަނެއް އޭގެ ވެސް އަޅުން ވިސްނާލަން ޖެހެނީ މިހާރު ނޯމަލް މި އާއްމުކޮށް މިއުޅޭ މީހުން އިނގޭތޯ އިތުރު ބަލިއެއް ވެފަ ނުހުންނަ މީހުން، އޭގެ މާނައަކީ ފުއްޕާމޭގެ ބަލިތައް ނުހުންނަ މީހުން. މިފަދަ މީސް މީހުންނަށް މި ރޯގާއަކީ ދެން ހަމަ ވަރަށް އާއްމު ކަމަކަށް ވާނެ އިނގޭތޯ. މިސާލަކަށް އެމީހުންނަށް ގިނަވެގެން ހަފްތާއެއްހާ ދުވަސް ތެރޭގަ އެމީހުން ރަނގަޅުވެދާނެ އިނގޭތޯ. އެހެންނަމަވެސް ތި ދެންނެވިހެން މިސާލަކަށް ފުއްޕާމޭގެ ބައްޔެއް ނުވަތަ އެހެން ބޮޑު ބައްޔެއް ތަހައްމަލް ކުރަމުންދާ ބޭފުޅެއް ވެއްޖިޔާމު ހަމަ 14 ވަރަކަށް ދުވަސް ވެސް ނަގާދާނެ. ދެން ހާއްސަކޮށް ތި ދެންނެވިހެން މިސާލަކަށް ނޭފަތުން އައުމާ ރޯގާ ރަނގަޅުވެދާނެ ހަފްތާއެއްހާ ދުވަސް ތެރޭގަ. އެހެންނަމަވެސް މޭގައި ހިފާފައި ހުންނަ ރޯގާ މިކަންތައް ރަނގަޅުވުން ހަމަ ދުވަސްތަކެއް ނަގާދާނެ އިނގޭތޯ. ދެން އެކަހަލަ ބޭފުޅުން އަޅުން ބޮޑަށް މި ދެންނެވީ އެކަލަ ކެއްސުމުން މި ބަލި، ކެއްސާ ކިނބިހި އެޅުމުން ވެސް މި ބަލި އެހެން މީހުން ގަޔަށް އަރާނެތީވެ. މިސާލަކަށް އޭނަ ހުން ނެތްކަމުގަ ވިޔަސް ބަލަން ޖެހޭނެ އެހެން މީހުން ގަޔަށް އަރާފާނެ ކަމަށް. އެހެންމަ އެކަހަލަ ފަރާތްތައް އެހެން ކެއްސާ ކިނބިހި އެޅުމުގެ ވަރަށް ހާއްސަ ސަމާލުކަމެއް ދޭން ޖެހޭނެ އަނގަޔާ ނޭފަތް ނިވާ ކުރުމުގަ. ދެން އަޅުގަނޑު ދަންނަވަނީ އެންމެ ތުއްތު ކުދިންނަށް ދެން މި ވަނީ ކިހިނެއް ކަމެއް ބުނެ ނުދެވޭނެ. އެހެން މައިންބަފައިން ވަރަށް ބޮޑަށް ސަމާލުކަމެއް ދޭން ޖެހޭނެ ކަންނޭނގެ ކުޑަ ކުދިންނަށް މި ދިމާވާ މި ކަންތައްތައް ދެނެގަތުމަށްޓަކާ، ހާއްސަކޮށް މިފަދަ ރޯގާއެއް ނޫނީ މިފަދަ މި ކަންކަމެއް ގޮތަށް އޮތް ދަނޑިވަޅެއްގަ ކޮބާތޯ ބެލެނިވެރިން ހާއްސަކޮށް ސަމާލުކަން ދޭންވީ ކަމަކީ؟ އަޅުގަނޑު ހީވަނީ ގައިގަ ރިއްސިޔަސް ހުން އަޔަސް ހަމަ ޔަގީނުން ވެސް އެއްވެސް ކަމެއް މި ނުއެ ބުނެދެވޭނެ. އެހެންވީމަ މައިންބަފައިން ހާއްސަ ގޮތެއްގަ ކޮބާތޯ މި ސަމާލުކަން ދޭން ޖެހޭނެ ކަމަކީ؟ ދެނެގަންނަންވީ ކިހިނެއްބާ ބަލި؟ މިހާރު އެންމެ ކުޑަކުދިން، އެންމެ ތުއްތު ކުދިން އިނގޭތޯ، މިސާލަކަށް މި ބުއްބޯވަރުގެ ކުޑަކުދިން އިނގޭތޯ. މިހާރު އެކަހަލަ ކުދިންނަށް ވެސް މަންމަޔަށް ވަރަށް ބޮޑަށް ފާހަގަކުރެވޭނެ. މިސާލަކަށް އާދަޔާ ހިލާފު ކަމެއް އެކުއްޖާއަށް ފާހަގަކުރެވިދާނެ. މިސާލަކަށް ގާތުން ދޭ ކުއްޖެއް ވެއްޖެޔާމު އެކުއްޖާ އާއްމުކޮށް ބޯވަރަށްވުރެ މަދުން ބޯން ފެށުން. ނުވަތަ މި އެކުއްޖާއަކަށް ނޭވާލުމުގަ ބަލާލީމަ މަންމަޔަށް ފާހަގަކުރެވޭނެ އާދަޔާ ހިލާފު ގޮތަކަށް ނޭވާލުމާ މިކަހަލަ ކަންތައް. އެހެން ފާހަގަ ކުރެވިއްޖާ ވެސް އެކަ މަޑުނުކޮށް ވީހާވަހަކަށް ދައްކަން ޖެހޭނެ. މި ސަބަބަކަށް ވަނީ އެފަދަ އެވަރުގެ ކުޑަކުދިންނަކަށް ނުއެއް އެނގޭނެ އަސްލުގަ ވާ އުނދަގޫ މިހެން ކިޔާދޭކަށް. އެކަމް މަންމަޔަށް އަސްލު ފާހަގަ ކުރެވޭނެ އެ ކުއްޖާ އާދަޔާ ހިލާފަށް ނޭވާލާކަން، އަޑު އިވެން، އާދަޔާ ހިލާފަށް އަޑެއް އިވުން ނޭވާލާއިރު. އެކަހަލަ ކަމެއް ވެއްޖިޔާމު ހާއްސަކޮށް އެއްކަލަ މާ މަޑުމަޑުން އޮތުން އާދަޔާ ހިލާފަށް ދެއްތޯ. އެކަހަލަ ކަމެއް ފާހަގަ ކުރެވިއްޖިޔާމު ލަސްނުކޮށް، ހާއްސަކޮށް މި ދެންނެވި ކަހަލަ ވަރަށް ކުޑަކުދިން ވެއްޖިޔާމު ލަސްނުކޮށް އަވަހަށް ޑޮކްޓަރަށް ދެއްކުމަކީ ވަރަށް މުހިއްމު ކަމެއް އިނގޭތޯ. ފުރަތަމަ ކަމަކަށް ވެސް ހަމަ ފާހަގަވާނެ އެއްކަލަ ރޯގާ ޖެހިފަ ހުރެއްޖިޔާމު ނޭފަތް ބެދިފަ އެކަހަލަ ކަމެއް ވެފަ އިނދެއްޖިޔާމު އެހާ ތުއްތު ކުދިންނަށް އަނެއް ވަރަށް ބުން ނުބޮވޭނެ އިނގޭތޯ. ދެން އެކަމުން ވެސް މަންމަޔަށް ފާހަގަ ކުރެވޭނެ މި އާދަޔާ ހިލާފު ކަމެއްކަން އިނގޭތޯ. ދެން އެކަމަކު އެއަށް މަޑުނުކޮށް ވީހާވަހަކަށް ހާއްސަ ޑޮކްޓަރަކަށް ދައްކާލުމަކީ މުހިއްމު ކަމެއް. އާދެ، އެންމެ ފަހު ސުވާލު ދިޔުމުގެ ކުރިން އިނގޭތޯ އަޅުގަނޑު ހަމަ އަހާލާހެން އޮތީ ގިނަ ފަހަރަށް މިހެން ރޯގާތައް މިހެން ފެތުރިގެން ދާ އިރެއްގަ ވަރަށް ބޮޑަށް އެއްކަލަ ގޭތެރޭ މި ތައްޔާރު ކުރެވޭ ބައެއް ކަހަލަ އެއްޗެހީގެ ވާހަކަ ދެކެވޭ. ހާއްސަ ގޮތެއްގަ އޮރެންޖު، އެހެންނޫންތޯ، އޮރެންޖާ މާމުޔާ އެއްކޮށްގެން ބުއިމާ މިކަހަލަ ވަރަށް ގިނަ ކަންތައްތަކެއް އެބަހުރި. ގޮތަކަށް ބުނާނަމަ އަޅުގަނޑު މި ބުނަނީ އަނެއް އޯގެނިކް އެއްޗެހި ނޫނިއްޔާމު ގުދުރަތީ ގޮތުން މި ހުންނަ މޭވާ ކަހަލަ އެއްޗެހި ބޭނުން ކޮށްގެން މި ހަދާ ބައެއް ކަހަލަ ކުދިކުދި ބޭސް ކަހަލަ އެއްޗެހި ދެން ބޭހެއް އަޅުގަނޑުމެން މި ކިޔަނީ. ދެއްތޯ؟ ކޮބާތޯ މިގޮތަށް ރޯގާ ޖެހި މިހެން މޭގެ ހިފާ ނޫނީ މިހާ ދިގު ދެމިގެން ދާކަމުގަ ވަނީ ވިއްޔާމު ބޭނުން ކުރަން އެންމެ ރަނގަޅު އެއްޗެއް ގޮތުގަ ތިބޭފުޅުންނަށް ވެސް މި އަބަދު ބޭސްތަކެއް ބޭނުން ކުރުމަށް ބަދަލުގަ ބޭނުން ކުރެވިދާނެ އެއްޗެހި ކޮބާތޯ މި ހޫނު ސައި ވިޔަސް އަދި ކޮންމެ އެއްޗެއް ވިޔަސް ކިހިނެއްތޯ އެކަން މިއޮންނަނީ؟ އާދެ، އެއީ އަނެއް ވަރަށް އަޅުމެންގެ ތެރޭގަ އާންމު އެއްޗެހިތައް ދެއްތޯ. އެހެންނަސް އަނެއް ވިޓަމިން ސީ ދެން އަޅުމެންނަށް އެންމެންނަށް އެނގޭނެ މިސާލަކަށް އޮރެންޖު ތި ވިދާޅުވީ ދެއްތޯ. އޮރެންޖަކީ ވަރަށް ވިޓަމިން ސީ ގިނަ އެއްޗެއް. މިސާލަކަށް ވިޓަމިން ސީ ބޭނުން ކުރުމުން އަޅުމެންނަށް މި ބަލިތަކުން ފަސޭހަވެގެން ދާނެ. އަނެއްކާ މޭގަ ހިފާފަ ހުންނަ ރޯގާ މިކަންތައް ވެސް އަވަހަށް ފަސޭހަވެގެން ދިޔުމަށް ހަމަ ލުޔަކަށް ވެގެން ދާނެ. އިނގޭތޯ؟ ދެން އެހެން ވަކި އެއްޗެކޭ ދެންނެވުމުގެ ބަދަލުގަ އަޅުމެން ހަމަ މިސާލަކަށް ރޯގާ، ހުމާ ރޯގާ ވެއްޖިޔާމު ހަމަ ދިޔާ އެއްޗެހި އިނގޭތޯ ގިނައިން ބޭނުން ކުރަން. ދެން ހަމަ އޭގެ ތެރޭގަ ތި ދެންނެވިހެން އޮރެންޖު ޖޫސް އެއްޗެހި ވެސް ރަނގަޅުވާނެ އިނގޭތޯ. މިހާރު ޕެކެޓް ޖޫސް ދިޔާ އެއްޗެހީގަ ހަމަ ކުލަ ގަދަ ކުލަ މަޑު އެ އޮވޭތޯ؟ މިހާރު ބޭރަށް ހިންގާ ނަމަ އިނގޭތޯ އަޅުމެން ހާއްސަ ސަމާލުކަމެއް ދޭން ޖެހެނީ. ބޭރަށް ހިންގާ ނަމަ ކުލަ ގަދަ އެއްޗެހި އެ ކުދިންނަށް ނުދިނުން ނޫނީ ބޮޑެތި މީހުން ވެސް ބޭނުން ނުކުރުން. ސަބަބަކަށް ވަނީ ބޭރަށް ހިންގާފަ ފަހަރެއްގަ އެހެން ކަމަކާ ވެސް ދިމާވެދާނެތީ. ދެން ހާއްސަކޮށް ޑެންގީ ކަހަލަ އެއްޗެހީގަ ވެސް އިނގޭ ޑެންގީ ހުން ވެއްޖިއްޔާ ވެސް އަނެއް ކުލަ ގަދަ އެއްޗެހި ބޭނުން ކުރުމަކީ ރަނގަޅު ކަމެއް ނޫން އިނގޭތޯ. ދެން ޑެންގީ ނުވަތަ އަނެއް އެހެން ހުމަކާ ހަމަ ދާދި އެއްކަހަލަ އަލާމާތްތަކެއް މި ހުންނަނީ. އެހެން ވެއްޖާމަ ޔަގީން ނުވާހާ ހިނދެއްގަ ވެސް ކުލަ ގަދަ ބުއިންތައް ބޭނުން ކުރުމުގެ ބަދަލުގަ މި ކުލަ ގަދަ ނޫން ބުއިންތައް ބޭނުން ކުރަން ވާނެ އިނގޭތޯ. އަޅުގަނޑު ހިތަށް އަރަނީ ޝާޑޯ، މި ހާއްސަ ގޮތެއްގަ މި ބަލިވެއްޖެ ކަމުގަ ވާނަމަ އަޅުގަނޑުމެންގެ ތެރެއިން ބައެއް ފަރާތްތަކުން ދެން އަމިއްލައަށް ބޭސް ނަގައިގެން އެބަ ބޭސް ބޭނުން ކުރޭ. ކެއްސިޔަސް، ބޮލުގަ ރިއްސިޔަސް، ހުން އައިސް ކަމުގަ ވާނަމަ. މިސާލަކަށް އަޅުގަނޑުމެންނަށް ކޮންމެސް ވަރަކަށް މި އެބަހުރި ބައެއް ބޭސްތައް އިނގޭ. ކިހާވަރަކަށް މި ސަމާލުކަމެއް ދޭން ޖެހޭނެބާ ނޫނީ ކިތައް ދުވަސް ވާފަހުންބާ ޑޮކްޓަރަށް ދައްކަން ދާންވީ ނޫނީ މި އަމިއްލައަށް މި ގިނަ ދުވަސްތަކެއް ވަންދެން ބޭސް ބޭނުން ކުރުމަކީ މި ކޮންކަހަލަ ކަމެއްތޯ؟ މިހާރު އާންމުކޮށް މި ހުންނަ ޕެނަޑޯލް އެއްޗެހި އިނގޭތޯ މި އިތުރު ބަލިތަކެއް ތަހައްމަލް ކުރަމުން ނުދާ ބޭފުޅުންނަށް އާންމުކޮށް މި ހުންނަ ޕެނަޑޯލް އެއްޗެހި އިނގޭތޯ މިހާރު ހުން ގަދަވެފަ މާބޮޑަށް ބޮލުގަ ރިއްސާ ގޮތަށް ވަންޏާމު އަނެއް ޕެނަޑޯލް ފުރަތަމައިނުން ވެސް ބޭނުން ކުރެވިދާނެ އިނގޭތޯ. ދެން އެކަމު ޕެނަޑޯލް ވެސް ބޭނުން ކުރާއިރު އަނެއް އެ އިންނަ މިލިގްރާމްތައް ތަފާތު މިލިގްރާމްތައް އެބަހުރޭ. މިސާލަކަށް 500، 500 މިލިގްރާމްގެ ބޭސްތައް އާންމުކޮށް އަޅުގަނޑުމެން މި ބޭނުން ކުރަނީ. އެކަމަކު ބައެއް ފަހަރަށް އެބަ ދިމާވޭ މީގެ އިންނަ ދޭތެރެ ދެއްތޯ. ބައެއް ބޭފުޅުން ބޭނުން ކުރައްވާނެ ވަރަށް އަވަސް ހަމަ ބޮލުގަ ރިހުން ނުކެނޑިއްޖާ ހަމަ އަނެއްކާވެސް އަނެއް ގުޅަ ކާލަން. އެކަމަކު އޭގެ ބަދަލުގަ މިހާރު މި 6 ޓު 8 އަވަރސް ދެއްތޯ މި އަށްގަޑިން އަށްގަޑިން އެޓްލީސްޓް އެގޮތަށް ބޭނުން ކޮށްލެއްވީމަ ރަނގަޅުވާނެ. އެކަމަކު މާ ކައިރި ކައިރިކޮށް މިސާލަކަށް އެއްގުޅަ 500 މިލިގްރާމް ގުޅައެއް ކާލާ ތަނުން އަނެއްކާ ބޮލުގަ ރިއްސާ ރަނގަޅު ނުވެއްޖެ އަނެއްކާ ކާލުން އެއީކީ ރަނގަޅު ކަމެއް ނޫން އިނގޭތޯ. ދެން އެހާ ބޮޑަށް އަނެއް ބޭހަށް ނުގޮސް އަޅުގަނޑުމެން ބަލަން ވާނީ މިހާރު ދިޔާ އެއްޗެއްސާ މިކަހަލަ ކަންކަމުން ރަނގަޅު ކޮށްލެވޭތޯ. އެކަމް ޕެނަޑޯލް މި ދެންނެވިހެން ހަމަ އެ އިންނަ ގަޑީގަ އެހެން ބޭނުން ކޮށްލުމަކުން އެ އިތުރު މައްސަލައެއް ނުޖެހޭނެ. އާދެ. ދެން ހަމަ އެންމެ ފަހު ސުވާލަށް އަޅުގަނޑުމެން ދާނެ ހަމަ މިހާ ހިސާބުން އިނގޭތޯ. ކޮބާތޯ އަޅުގަނޑުމެންގެ ބެލުންތެރިންނާ ހަމަޔަށް ދެއްވާނެ ނަސޭހަތަކީ ނުވަތަ އިރުޝާދަކީ މިވަގުތު ފެތުރެމުން މިދާ ރޯގާ އަދި ޑެންގޫ ހުމަށް ސަމާލުވުމަށްޓަކާ؟ އާދެ. މި އެންމެ މުހިއްމު ކަމަކީ ރައްކާތެރިވުމަށް އަޅުގަނޑުމެންނަށް ދެން މި ދެންނެވިހެން ހަމަ މާސްކް އެޅުމާ ދެއްތޯ ރޯގާ ޖެހިގެން އުޅުއްވާއިރު ބޭރަށް ނިކުންނަން ޖެހިއްޖެ ހާލަތެއްގަ ހާއްސަކޮށް އިތުރު ބަލިތަކުގަ އުޅުއްވާ، ބޮޑެތި ބަލިތަކުގަ އުޅުއްވާ ބޭފުޅުން މާސްކް އެޅުމަކީ އެންމެ މުހިއްމު ކަމަކީ. ދެން އޭގެ އިތުރުން އަނެއް ރޯގާއިން ރައްކާތެރިވުމަށް އާންމުކޮށް މި އުޅޭ ރޯގާތައް އިނގޭތޯ މި ހާއްސަކޮށް އަޅުގަނޑުމެން މި ކިޔާ އިންފްލުއެންޒާ ކަހަލަ މި ކަހަލަ ބަލިތަކުން ރައްކާތެރިވުމަށް ވެކްސިން ޖެއްސެވުމަކީ ވަރަށް މުހިއްމު ކަމެއް އިނގޭތޯ. ވެކްސިން ވެސް އަޅުގަނޑުމެންނަށް ހަމަ ބޮޑަށް ހާއްސަކަމެއް ދޭންވީ އުމުރުން ދުވަސްވެފަ ނުވަތަ އެހެނިހެން ބަލިތަކުގަ އުޅުއްވާ ބޭފުޅުންނާ ކުޑަކުދިން އިނގޭތޯ. ދެން މާބަނޑު މީހުން ވެސް ހަމަ މި އިންފްލުއެންޒާ ވެކްސިން ޖެއްސުމަކީ ވަރަށް މުހިއްމު ކަމެއް އިނގޭތޯ. އެއީ އިންފްލުއެންޒާ ވެކްސިނަކީ އަހަރުން އަހަރަށް ކޮންމެ އަހަރަކު އެއްފަހަރު ޖަހަން ޖެހޭ ޑޯޒެއް. ދެން އެހެންމާ އުމްރާއިން ގޮސް، އުމްރާއަށް ދާން ވެގެން އާންމުކޮށް ރާއްޖެއިން އުމްރާއަށް ދުރުވާ ބޭފުޅުންނަށް އެބަ ޖަހާ. އެހެންނަމަވެސް މި ތިބޭފުޅުން ހިތްޕުޅަށް އަރާނެ. އެކަމަކު އެ ހުރިހާ ބޭފުޅުން ވެސް ހަމަ ޖެނެރަލީ މި ރޯގާ ޖެހިގެން މި އަންނަނީ ދެއްތޯ. އެކަމަކު އަޅުގަނޑު ހަމަ ފާހަގަކޮށްލަން ބޭނުންވާ ކަމަކީ އިންފްލުއެންޒާއަކީ މި ވަރަށް، މި ވައިރަސްއިން ޖެހޭ ބަލިއަކީ ވަރަށް ފުރާނައަށް ނުރައްކާތެރިވާ ބައްޔެއް އިނގޭތޯ. އެހެންމާ އިންފްލުއެންޒާ ވެކްސިން ޖެހުމަކީ މި ދެންނެވި ނުރައްކާތެރިކަމުން އަޅުގަނޑުމެން ރައްކާތެރި ކުރެވޭނެ ކަމެއް. އެހެންމާ އިންފްލުއެންޒާ ވެކްސިން ހާއްސަކޮށް އެހެން އަހަރުން އަހަރަށް ޖެއްސުމަކީ ވަރަށް މުހިއްމު ކަމެއް އިނގޭތޯ. ދެން ގޭތެރޭގަ އުޅުއްވާއިރު މި ދެންނެވިހެން ކުޑަކުދިންނަށް ހާއްސަ ސަމާލުކަމެއް ދޭންވާނެ. ވެކްސިން ޖަހާފަ ކުޑަކުދިން ވެސް ހަމަހުން ފެށިގެން މި ވެކްސިން ޖެހޭނެ. އެހެންވީމަ ވެކްސިން ޖަހާފަ ހުރިކަމުގަ ވިޔަސް އެހެނިހެން ބަލިތަކަށް މިސާލަކަށް ބޭރަށް ހިންގުން މިކަހަލަ ކަންކަމުގަ އެކުދިންނަށް ހާއްސަ ސަމާލުކަމެއް ދޭންވާނެ. އުމުރުން ދުވަސްވެފަ ބަލިވެފަ ތިބޭ މީހުންނަށް ވެސް އާއްމުކޮށް މި ގިނައިން ދިޔާތަކެތި ދެއްވާއިރު ވެސް ފެނަކީ ދިޔާ އެއްޗެއް ގޮތަށް އެގޮތަކަށް ނޫން އިނގޭތަ؟ ފެނެއް ނޫން އެހެނިހެން ޖޫސްތައް އިނގޭތަ؟ މި ދެންމެ ތިބޭފުޅުން ވިދާޅުވިހެން އަނެއް އޮރެންޖް ޖޫސް ފަދަ އެކަހަލަ ރަނގަޅު މި ދިޔާތަކެތި ދެއްވުން އެއީ ވަރަށް މުހިއްމު ކަމެއް. އިތުރު ވަރަށް ބޮޑަށް ހަމަ ޝުކުރު އަދާކުރަން އިނގޭތޯ އަޅުމެންނަށް ތި ހިއްސާކޮށްލެއްވި މައުލޫމާތަކާ ހަމަ ތި ދެއްވި އިރުޝާދަކީ މުހިއްމު އިރުޝާދުތަކެއް. އަޅުމެން އުއްމީދު ކުރަން އަޅުމެންގެ ބެލުންތެރިންނަށް ވެސް ހަމަ މި މައުލޫމާތުތައް ހަމަ ލިބިގެން ދިޔަ ކަމަށް. އިނގޭތޯ ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ ވަޑައިގެން ދެއްވީތީ އަޅުމެންނަށް. އިނގޭތޯ. އާދެ.